އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދު ވްލޮގް މިތަން ސްޓާޓް ވަނީ އިންޝާﷲ. މަ އުއްމީދު ކުރަން ތިބާ އެންމެންވެސް ރަނގަޅުވާނެ ކަމަށް. ދެން އަދު މި ވްލޮގް ސްޓާޓް ވީމަ ހެނދުނު 8 ޖަހާނީ. 8 ނުޖަހާނެ އަދި. ދެން އިރު އެރީ އެކޮޅު. ނުފެނު ގަހާ ހުރެ ނުފެނި. 8 ނުޖަހާ އަދި، 8 ޖަހަން ވެއްޖެ. ދެން އަދު ދެން ހީކުރަނީ މި ދަރިން ގޮވައިގެން ކޮންމެތާކަށް ދާން ހީކޮށްގެން ތެދުވީ މިހާރު. ރޭގަން ޕްލޭން އަޅައިފިން. ދާން ހީކޮށްގެން ނޫން، ރޭގަން ޕްލޭން އަޅައިފިން ދާން. ދެން ހޮރައިޒަން ރެޑީ ވެއްޔެ އެބަ. މަ ދަރަ ފޭބީ މި. މޮޔަ ބަލަން ފޭބީ މި. އިއްޔެ ރޭގަ މޮޔަ ރުއް ވެއްޓުނު މޮޔަ ކާރު މޮޔަ. ސޯރީ، މި ފުވަ، ކީރު ފުވަ ރުއް ވެއްޓުނު ގޮތަށް މޮޔަ ކަރަންޓު ވައިރު، މޮޔަ ވައިރު. މި ވައިރު މުނި ކަލާސް. ދެން ކަރަންޓު މީހުންނަށް ގޮވައިގެން މި ހަމަކުރި. އަދި ވައިފައި ވައިރު މޮޔަ ބަލޯ ދަރުގު ބިމުގު މޮޔަ. މޮޔަ ވައިފައި ވައިރު. ވައިފައި ނެތް ލިބޭކަށް. ދެން އާސެ ދެން ބަލާނެ މި ގޮތް. އޭނާ ފޯނު ގޮވީމަ ފޯނެއް ވަން، ޖިއޯ މީހުންނެއް ނުނަގައި. ދެން އާސެ ފޯނު ދެން ބަލާނެ ގޮތް. ދެން ދަނީ މި، ދެން ބަލާ ގޮތް ދާ ތަނެއް އިނގޭ ދެން. ހޮރައިޒަން ރެޑީ ވީމަ ބަލައި ބެގު އެއްޗެއް ދަލާލި މި ފަޓުލުން ބަލޯ ބައްޕަޔާ ފަޓުލުން އެއްގޮތް ހާ؟ ގަންޖިޔާ ހުރިހާ އެއްޗެއް އެއްގޮތް ހާ ބައްޕަޔާ؟ ހާ؟ ހާ؟ ހުޒައިރާ އައްމަޔާ ފަރަގު. އޭ. ނުފަރި. ހުޒައިރާ ރެޑީ ވީމަ. ދެން ވިއްލަނީ މި ނިކުންނަނީ މިތަނުން ދެން ކޫޓަރުގަ ދާނީ. ކޫޓަރުގެ ކިޔާއިރުގެ އިފްރާޒްމެން ދާނީ އެއްކޮށް ގޮވައިގެން ދާނީ އިފްރާޒް. ސަޒައިން ހޮރައިޒްގެ އައްޕައި ކާމެ ގޮވައިގެން ދާނީ. ދެން ދަނީ ކޫޓަރުގެ. Let's go. އޮސް، އޮސް. ޝޫ ލައިގެން ދަނީ، ބައްޕަ ޗައްޕަލު ބަލައިފިނޭ، ދަރިއަށް ޝޫ. އަމޯ ބުނި. ދެން ކޫޓަރަށް އަރަނީ، ދެން އެތަނަށް ގޮސްފަ އަނެއްކާ ވްލޮގް ސްޓާޓް ކުރާނެ، ދެން ކޫޓަރގެ ވްލޮގެއް ނުވާނެ. ދެން އެތަނަށް ގޮސްފަ ސްޓާޓް ކުރާނެ. ދެން ފޮޗީ މި ސަޒައިން މި ރެޑީ ވެގެން، މި ސަޒައިން. އިފްރާޒް. އޭ، ހާއި ކިޔާލައު. ރެޑީ ވެގެން މީރި. ކާކުތަ ރެޑީ ނުވަނީ؟ އަމޯޔާ. އޯ؟ އަމޯޔާ. ބަހޯޔާ. އޯ، ރެޑީ ވެއްޖާ. އަވަ ޔޫބަރ ޖާ ހަމަ ހިނގޭތަ؟ ޖާބަ. ކިތައް މިނިޓު ދައްކަން؟ ހަލެ ޔޫބަރ ޖާގެ މިނިޓު ބަލައި ގަފިނީ. އޯ، 6 މިނިޓު ދައްކަނީ. ހަލެ ޔޫބަރ އަނާ މަޑު މި ޔޫބަރ އަނާ ވަ ކަރާން. ދެން ކާރު އަތުވެ. ކާރަށް އަރަނީ މި ދެން. ވަރަށް އުފާވެ އުޅެނީ އެއްބައި މީ. އެރުވިއްޖެޔާ. ހުރެ ބައްޕަ އަރާ، ބައްޕަ އަރާ. ހުޒައިރާ ގޮވަނީ މައި ގާތަށް އަރާ. އައި ހައްދެ. އޮލޮ ދޮރު ތަޅުގަ ނާޅެ އެއްވަ. ނިދަނީ އިފްރާޒް މި ކީނެއްތި؟ ކޮންތާ ދަނީ އިފްރާޒް؟ އޯ؟ އޯ؟ ކޮންތާކަށްތި؟ ކިޔަވުގަ ދާ ތަނެއް ނީގަ ނިދިޔާ. އަވަ ނިދަވު ވަރަށް ބޮޑު ޓޭމް އޮބަ ނާ. ނިދަނީ. ބޭގަޑި ނާ. ދެން މުނަވު ބޭގަޑި ފަހުން އޭނަކަ ޗާލުވާ ދޯ. ޔާރ ވިއު ބަލަލާ. ބޯ އެނބުރިއްޔާ. ދެނޯ. ދެން ތިބާރެން ކުޑަ ވިއު ބަލާލައު ދެން ފޮޗާނެ. ދެން ފޮޗާ ފަހުން ދެން ވްލޮގް ސްޓާޓް ކުރާނެ. ދެން ތިބާރެން ވިއު އެންޖޯއި ކޮށްލު. ސައުދާ ރިވެއްޗަކަށް މަލަ ފެނޭ އެބަ. ނަމަ ކެމެރާއިން އެއާ ހަމަޔަކަށް ނުފެންނަނީ. އޯކޭ، އޯކޭ، އޯކޭ. މީރި ބަލައި މުނި ބަނދަރު ބަލައި މީރި. ދެން ފޮޗީ މީ، ފޮޗި ގޮތަށް ދެން އެ ބްރޭކްފާސްޓް ކާ، ނަސްތާ ކާ، ނަސްތާ ކައިގެން ފަހުން ދެން ވަންނާނީ. ވަރަށް ގިނަ މީހުން ވަރަށް ބީޑު ގޮތް ބަލޯގަ ނަސްތާ ކާ. މޮޔަ ފެންނަނީ ވަންނަން ގޮތްތަ؟ ޓިކެޓް ފުލް ވޭތި. މުޅި ސާނެ ޓިކެޓް ފުލް ނުވާނެ. މިތާ އޮތްނަ ދޯސަ ސެޓް އެކަނި އޮތީ. ދެން ޗަޓްނީއާ ހުރިހާ އެއްޗެއް ސެޓް ކޭވީ. ދެން ހުރިހާ އެއްޗެއް އެއްކޮށް އާނާނެ. ދެން ބަލާނެ އާނާ ގޮތު ދެން މަރަކަވަ ނީގެ. ފަސްޓަކަށް މިތަނުން ކަނީ މި. ދެން އިރުކޮޅެއް ވާނެ ހައްދަން ޖެހެނީ ބައިގަޑިއެއް ވާނެ. ދެން ބައިގަޑިއަކު ވޭޓް ކޮށްފަ ދައްކާދޭނެ ގޮތު. މީހުންނެއް އައުދެ އެބަ އަދި ނަސްތާ ނުވެގެން މި އުޅެނީ. ވަޅޯގަ ބަހާގެ މީހުން އާޔަ މި. މޮޔަ ބޮޑު ބަހު. މޫނި ޖޮއިންޓް ފެމިލީ އޮތް ގޮތަށް އާސްކެން. ދޯސަ އާނަ ފަރާ ވިގޭ ނަސްތާ. އޯ؟ ދޯސަ. ދޯސަ އާއި މޮޔޮ. ބައިގަޑި ވާނެ ބުއި ނަމަ ބައިގަޑި ނުވޭ ބަލޯ ބައިގަޑި ނުވޭ ޓައިމް. އުޒައިރާ ބޯ ދައްކަކޮ ބަލަ. އޮއިތި ނި ބޮޑުކޮށްލާ މޮޔޮ ކޯނަ އަރުވެލާ މޮޔޮ ކޯނަ. މޮޔޮ ކޯނަ ސީދާ އަރުވެލާ. ދުވަން އޮންނަ ބައު ބައު ދުއްވާ އޮންނަ ދިޔަ ކޯނަ އަރުވެލާ. ބޮޑުކޮށްލާ އޮތް. ދެން ފެން އޮއްބާ ދިނީ. ދޯސަ އާއި މޮޔޮ އާ ހުރެ ވާނާ ސަޓަނި އެއްޗެއް ތި އަދި. މޮޔޮ އާ ސަޓަނި. މާ އައިނަ ދޮއި މި ރައިދުގަ. ކާރުބީ ގާތޯ ބުނީ ސައިބޮއިގެން. ދެން ކިޔާރު ކާރެއް ނުވިއްލެލާނެ. އެނަކަ މިތަނުން ދާން އެހާ ހަމަ ކާރެއް ނުލިބިދާނެ. މި ކާރެއް ނުވިއްލެލާނެ. އެބިގާ ބުނީ މަޑުވޯ. ދެން އެބިގާ ބުނީ ސައިބޯން ބަޔޯ. އަހަރުމެން ދެން ކޭހާ އެއްޗެއް ކާން ދޭނެ ޖެއްސުމުން ދެން. ދެން އެއްކޮށް ކޮންމެ އެއްޗެއް މިހާރު އަހަރުމެން އެތާ އަޑިއަކަށް ނުވަންނާ ކާޅި ސްނޯ ސްޓޯމް އަޑިއަށް އެކަނި ވަންނާނެ. ވަދެވެ ދާނެ އެނެ ކުޅޭތާކަށް ނުވަންނާނެ. އެ ކޮންމެ އެއްޗެއް މެންދުރު 2ކަށް ކްލިއަރ ވާނެ މަރަ ހިޔޮ. ދެން ބަލާގޮރޯ ދެން އިނގޭނެ ތިބާ. ވަރަށް ސްޕެޝަލް ކާނާ ވެއްޖެ އިނގޭ. އޯ، އުޒޭރާ، ކެވޭޔާ. އަދި މިތާ ކީނެއްތޭ ޓޭސްޓް ބަލަން މި ނަސްތާ ބްރޭކްފާސްޓް. ނޮއިތި، ސާމްބާރު އޮބޮއި މޮޔޮ ސަޓަނި ވެސް އޮބޮ، ސަޓަނި ރިޔަ ވެސް އޮބޮ. މަރޭ ސާމްބާރޭ މީރުވާނީ. އެ ސާމްބާރު ޖޭ. އިހަށް ސާމްބާރީގެ ޓޭސްޓް ބެލޭނީ. އެހެން ބައްތަރޭ. ކޯޗެއް އެހެން ބައްތަރޭ. މިގޭ ޕްލޭޓަކަށް 90 ރުފިޔާ އިނގޭ. ހުރިހާ އެއްޗަކަށް މިތާ އަގު ބޮޑު. އަގު ބޮޑު އާނދެ މިކާ ތަންތެ. ޓޭސްޓް ބަލަނީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކިޔާ ބުވާ. ބިސްމިއްލާ ކިޔާ. އުރާސް ކީނެތް ހަމަޔަ ކައުގާ މީރުވާ. ދޯސަ އުންތެ ޔާ. ބަލައުގަ ބަސް ބަސް އާސް ހުރުނި މޮ ސިއްތަ މީހުން ތެ މިއާ ބަލައު ކޮޅު އޮތް ގޮތް މުނި. ލޯޑު ވެ އޮތް ކޮޅު ބަލައު. އަދި މިއޮން އާއި މީހުން ބަލައު ހުރޭ މުނި. ވަރަށް ގިނަ މީހުން ހޯދޭ ވަގެ. ވަރަށް މީރު ކޮބޯ އިނގޭ މި ދޯސަޔާ ސާމްބާރިޔާ. ދެން އެވެ އެނަކަ އެކްސްޓްރާ ކީ މި 5 މިނެޓް މަޑުވަން ޖެހޭނެ. އޯ، ދެން ކޭބް އެނަކަ މަޑުވަނީ ތަރި މިރި މުނި ކާލި ވެ ބަލައު ކޭގެ. ވަރަށް މޮޅަށް އޮބަ އިނގޭ ސާމްބާރު ކޮންމެ އެއްޗެކޭ ވަރަށް މޮޅަށް. އެހެންވެ އެނަކަ ދެވަނަ އެކްސްޓްރާ ކޭން ޖެހުނު. ވަރަށް ގިނަ މީހުން ހޯދޭ މުނި މީހުން ފުރިއްޖެ މިތަން ބަލައުގަ. ދެން ޓިކެޓް ނަގަން ގާތްވީ މި. ދެން މިތަނުން ޓިކެޓް ނަގައިގެން ދެން ވަންނާނީ. ބްރޯ ދައްކާ ދެން ޓިކެޓް. ދެން އޭތި ޓިކެޓް ނެގީ މި ޓިކެޓް ނަގާފަ. ތިން ކޯއެތެ ތިން ދަރިއެއް ހަތަރު ބޮޑު މީހުންނޭ ވެއްޖެ. 4040 ރުފިޔާ އެއްޗެއް ވެއްޖެ. ދަރިންނަށް ކުޑަކޮށް ކުޑަޔާ. ދަރިން ހިސާބު ހުޒައިރާއަކަށް ނެތް. ހުޒައިރާ ފްރީ. ހުރައިޒްމެން އެބާރަ. ދެން ސައި ބޮނީ މި ސައި ވެސް އަތުވެ. ސައި ބޮއިގެން ދެން ލެވެލް 45 ގޮތީ ވަންނަ. އައި ޓޭމް ކޮޅު ބޮއި ކުޑަ މަޑުވަން ޖެހޭ. ދެން ސައިބޮދެ ބޮއިގެން ދެން ވަންނާނެ. ސައިބޮދެ ބޮނީ މި. ލައްސާނެ ތި ބޮއިނަމް. ލައްސާނެ ތި ސައި ނުބޮއި، ސައި ނުބޮއި ދެން އެ ޓިކެޓް ނަގާ. އެނަކަ ޓޭމެއް ނީނގެތާ އެމެ ހުރިހާ ޖަހަން ބޭނުންވެ. ސައި ކިޔާވެ ސައި ނުބޮއި ދިޔައީ. ދެން މި ސައި ބޮއިގެން ދާނެ ކުޑަ ކުޑަ ވެއިޓް ކުރަން ޖެހޭނެ ލެވެލް 45 ގޮތީ ވަންނަ. ދެން މިހާރު ޓޭމް ވެއްޖެ، ވަންނަން ދަނީ މިހާރު. ސައި އެއްޗެއް ބޮއިލައިގެން، ދުފައިލައިގެން، އަރާމުކޮށް ދެން ވަންނަން ދަނީ. މޯދަނީ ހުޒައިރާ ކުރީ ގޮތް ދައްކާ އޮއްދަނީ. ހާ، އަންނަ ހުނޭ އަމޯޔަ. ހުޒައިރާޔަ، ހުރައިޒާ، ހުރައިޒާ އެންމެ ކުރީ ގޮތް. އިރު މޭ ލަސްވެގެން ހުރައިޒާ. އޯ. ހުރައިޒާ ލަސްވެގެން. މޭ ނާންނަ މޯ ފަސްޓަ ކާނެ މިތަންގެ. އަދި އަޑިއަށް ވަދެ ސޯކްސް ނަގަން ޖެހޭނެ. ދެން އާނަ މި ހަނދަން ކުރަވެ މިތަނަށް އާނަނީ ސޯކްސް ހިފާ ކާނަ އިނގޭ. ސޯކްސް އޮތީ ސޯކްސް ހިފާ ކާނަ ޖެހޭ. އާނަ ވާނެ. އެހެން ނޫނީ ސޯކްސް ތިބާނަ ގަންނަން ޖެހޭނެ މިތަނަށް. ޗަލޯ. ވަންނަނީ މި ދެން މިތާ އަޑިއަށް. މަވ ފަސްޓަކަށް ވަންނަނީ. މަ މިތާކަށް ނުވަންނަން މަ ވަދި އޮޔޮ ސިލްވަ ސްޓޯނަށް ވަދި. މީ ސްނޯ ސްޓޯނަކަށް ނުވަންނަ. މަ ފަސްޓަކަށް. ހުރައިޒަށް ވަރަށް ބޭނުން ތަނެއް. އާދެ މިތާ އަޑިއަށް ވަދިކަމަށް ހިސޫ ވެއްޖެ އުންނަ. އޯ، ފޭއްޗެ. ފޭއްޗެ މުނި ހިސޫލަ ވެއްޖެ. މިތާ އަޑިއަށް ވަދިކަމަށް. އޯ؟ މިތާ އަޑިއަށް ވަދިކަމަށް މުނި ހިސޫ ވެއްޖެ އުންނަ. ސޫ ދެމު. ސޫ ދެމު. އޭނަކަ ސޯކްސް އެތާ އަޑިއަކު ނޫން ބޭރަށް އާއިމަ ސޯކްސް ނަގަން ބޭނުންވި. ދެން ސޯކްސް ނަގަން އޭރުން އެތާ ބާޔާ ސޯކްސް ނަގަމަން ކޮޅަށް އާއި. ޓޫ އިދިނެ މޫނަންނަމް. އޮރުޗެ. ޗައިލްޑް މޫނަންނަ ވޭނު. އޮރުޗެރިޔަ ކުންޏު އުންޑެ. އިދު. އިދު ޗެރުދާނު ހަލެ. އައު. އޭދެ. ސޭމް އެޑުތޯ، ސޭމް އެޑުތޯ. ސޭމް މޫނަން އެޑުތޯ އިދިންޑެ. މޮއިތި ހުރައިޒާ އެންމެ ނެގުނީ މޮއިތި އަހަރުމެންނަށް. އިދު ނާޅި، ނާޅި އުންޑެ. އޮރު ޗެރުދެ. ޗެރުދެ ޔެލޯ އެޑުތޯ. އޯކޭ. އޯކޭ. އެތަރައި. މިކާގެ ނު 55 ރުޔާ. އޯ. 360. 360. ބަލޯ އެންމެނަ 360. ސޯކްސް އިބާ ގާނާ ނިގޭ ވީޑިއޯ ބަލާ މީ ސޯކްސް ނުލާ ނައުދޯވި. އޯކޭ، ބައި. އަދި ސޯކްސް ލިބިއްޖެ. ދެން ދަނީ މި ވަންނަ. ދެން ބަލާގެ ހުރު. މަ ހީކޮށް ހުރި އެތާ އަޑީ ގަރޭ އޮތް ކަމަށް. އަދި އަޑިއަށް ވަދެ ބާޕަ ބޭރަށް ނިކުނަން ޖެހުނު. އެތާ އަޑިއަށް ވަދީ މި އުޒައިރާ ރޯތީ ކުރީގެ ވީޑިއޯއެއް ނުވި. މިތާ ފާޑުއަށް ގޮޔާ އެބަ ކޮޕީރައިޓް އާނާނެ ކަނީ. އުރު، އުރު، ބަލެ، އުރު. އުޒައިރާ ހުރެވޭ ކަނީ މިތާ އެގެޗޯ. ނިކުޅޭނެ އު. އުޒައިރާ މިތާ ހުރެވޭ ކަނީ ސޫލާކަށް ނޫން، އައިގަންލާކަށް ނޫން. ދެ މިޔާ ބިރުން ފޭބާކަށް ނޫން، ބަލޯ، ހާ، ފެނޭ. ބިރުން ފޭބާކަށް ނޫން މިޔާ. ތިޔަ ބޯގަ އަޅައު އޭ. ތިޔަ ބޯގަ އަޅައު. އިސު ވާ ތެވުރެން ދަރިއޭ ވަރޭ. ދާނު ބޭރަށް އޭ. ބޭރަށް ދާނު. އިސު ވާނުން އައިގަން ލާކަށް ވަނޫ. ކޭ ކަންތޭ. ދެން ކޮބާތެ ހުރައިސޯ؟ އޯ، ހުރައިސް، ތޫދައްޔާ. ތޫދައްޔާ. ވަރަށް ކުޑަ ނޭވަ ލެވެނީ. އިބްރާސް ގެ ނޭވަ ނަވަދެ މިތަނު ނިކުންނަ ގާނާރު. ފަސްޓު ވަންނަ ތަންކޮޅު އެ ހީވޭ ނޭވަ ނަވުދު. ދަރިބަގަ އުޅެ އެތަނު ތޫދަގެ އުޅެ ދެން މަދަނީ ދަރާ، ދަރު ބައިކު ވީޑިއޯ ވާނީ. ވަރަށް ހިސޫ އިނގޭ. ހުޒައިރާ ހުރެވޭ ކަންނޭ އޭ މެގެން ބޭ. ހުޒައިރާ އޭ މުންސާ ބޭރުން. ވަރަށް ހިސޫ އިނގޭ. އައިގަ ނުލާ ހުރޭ ވަރެއް ވަނޫ. އައި މުނި ހަމަ ކައްޓަ ހިސުރަ ވެއްޖެ. އޭނަ ކެއްޗެއް، އޭނަ ކެރީ މޮޔޯ. އިއްތާރު، އިއްތާރު، އިއްތަ، އިއްތަ. ޔާ، މޯތަނަ ހޭލައި، މޯތަނަ، ހޭ. އަލެ، ކީނެއްތި؟ ދައި ހުނި ކައްޓެ ވެއްޖޯގެ ވަޅަވެ ބަޅުވަމު ނެތް. އެކަ ކެމެރާ ސާފު ކުރަން ނަގާ ހުރެ ހުރެ. މުނި އައި ފްރީޒް ވޭ އެބަ. މިތާ ފޮޓޯ ޝޫޓް ވަނީ މޮޔޯ. ފޮޓޯ ޝޫޓް ވަނީ މޮޔޯ. ކޮބާތޭ؟ ފެންނާކަށް ނެތް ހުރައިސް ކޮބާތޭ؟ ވީޑިއޯ ވާވަރެއް ނޫން. އައިގަން ބޭލާގެން ނެތް ވީޑިއޯ ކުރެވޭ. ހުރޭ ވީއެއް ނުކަރުވާތީ. ކުޑަ އިރުކޮޅެއް ވާއިރު އޮބޮއިންނަ. އަމުރަމު ސަކަރޭ. ކުޑަ އިރުކޮޅެއް ވާއިރު އައި މުޅި އޭތި ވަން. ދެން އައިގަން ލާގެ ޓަޗެއް ނުވޭ. އައިގަން ބޭލަން ޖެހޭ. އިސޫގެ ވާޕަ ދެނެކަ ކުޑަކޮ ރޫމް އަޑިއަށް ވަދީ ހުރެ ބަލޯ ދައި ބަލޯ. އެކޮޅު ލަގާ. ދައި ތެރެނި. ދައި ރަމް ނިދީ ބަލޯ. އެއްޗެއް ލާކަށް ނޫން އެއްގޮތަކަށް. އެނގޭ މިތާ ރޫމަށް އާއި. ދެން އާސްގެ ނުވާނެ. ދެން އާސްގެ ނުވާ، ދާ. ދައި. މެ ވަޅަ. ހީސު ވެގެން އެންމެ ނިކުންނަނީ ހަމަ ބޭރާ. ހީކެރުވާ އެންމެ ދަނީ ބޭރާ. އެތަނުން ބޭރަށް ގޮސް ދެން ނުވަދެވޭނެ. މިތާ ހުރީ ވާޕަ ވަދެވޭނެ. ވިޔަވެއްޖާ. ވާޕަ އައިސް ކައްޓެ ވަދެވޭނެ މިތާ ހުރީ. ދައި. ދައި، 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 ދައި. އޯ؟ ދުން. މީ ހަމަޔަށް މޮރިއެނެ ނު އުރައިޒަ. އުރައިޒަ ހަމަޔަށް މޮރިއެ ކަމަށްނެ. ތުރުތުރު ލަނީ ޔާ. އައި ދައި. ބަލަ އިބްރާޒް، ބަލަ ގޮއްލެ ގޮއްލެ ވާނެ. އަޑުންލެ، އަޑުންލެ. އިބްރާޒް އޮބޮއިން އަޑިއަށް ގޮއްލެ ވާޕަ ދާނެ. އިސު ވަނީ. ހާ؟ އިސު ވަނީ ޔާ. ހާ؟ ދެން އިސު ވާނެ. ތިބާ ނިކުމެ ޖެހުނު. ދެން އިސު ވާނެ. ދެވަނަ އޮންނާނެ. ހުރައި ވަރަށް ވަރުގަދަ. ހުރެގެން ބޭނުން ދާން ހުރައި. ހެއް އެކަނި ވާޕަސް އާނަނީ ގޮސް ގޮސް. ދެން މޫނިސާ އޮވެންނަ ވަދި ގޮތާ ދަރި ގޮވާ ކުޑައިރުކޮށް ހުރެލާވެ ވާޕަސް ނިކުތީ. މަރަޔޯނެ ނިންޖަނގެ ރުއްޔެ ބަލޯ ކޮއެ ނިދި ހާ. އޭ ދެ. މަ އޭނަކަ ބަލޯ. އިސު ވެއްޖެ. ކިޔާނަން ވަދެއްޖެ އެހެން ވާނެ. ނިކުމެ ވަދޭ ދޯ. ދެން ނުދާނެ މަޑުވެ ކުޑަ މަޑުވެ. ނޭވެ މުނި މޮއި ރައިވެ. ތަދުވާ. މަޑުވެ ދެން ނުދާނެ އެމާވި. ނޭވެ ރައިވެ. ބޮލަ މުޔޮން އޭރެ އަދި ވެވެ ހުރި ވަރު މުނި ބޮޅު ބަރާ ގާއިސް ބާ. އައިގޯ. ދެން މިތަނުން ނިކުންނަނީ މި. ވަރަށް ހިސު އިނގޭ. އައިގަން ނުލާ މިތާކު ނޫރެވެ. ދެން އެތަނުން ބޭރަށް ނިކުތީ މުރިޔާ އެއްޗެތި ބައިލީމަ ގެއާގެ ބަލޯ ވަރަށް ރިވެއްޗަށް މިތާ މޭތި. މަލަ ފެނޭ. ވަރަށް ލަވަ ފެނޭ. މަ މުޅެނި. ބޭނުން އެއްޗެއް ގަންނަނީ ކާލަ. ވަރަށް އަގު ބޮޑުވާނެ އިނގޭ މިތާ އެއްޗެތި. ކާލި ބޭނުން އެއްޗެއް ގަނެ މުންޑާ އެއްޗެއް ނުގަނެވު. މިތާ ހުރިހާ ޓެޑީ ބޭނުން، ހާ؟ އޯ. ކޯންޗެއް ކާން ތި އޮޅޭ؟ ލައިސް. ކިޔާ، ކިޔާ ވަރެއް އެއްޔޯ؟ ކިތަން އެއްޗޯ؟ ކިތަން އެތި އެއްޔޯ؟ ބުނައި މުރޭ. އޭކް. އަދު އޭކް، އިދު އޭކް. އަދު އޭކް، އިދު އޭކް. ނަގަ. ކޭއިދެ. ސައިބޮދެ ބުނީ މި، ނިކުމެ ބުނީ އިސުލަށް ވެއްޖެ. އޯ؟ އަގު ބޮޑު. އަގު ބޮޑުވާ. ކޭ ބުނީ ތިޔަ؟ ސައި ވަރަށް އަގު ބޮޑު. 40 ރުފިޔާ ގަލައެއް ބަލޯގަ މިހާ ކުޑަ ގަލަސް އުޅޭ. 40 ރުފިޔާ ވެއްޖެ ގަލާކަށް. ހާ، ހާ. އެތާ އަވެ، އެތާ އަވެ. އޯ. އިރުވެ އުއްޓިވެ އަމާ ވަރަށް މޮޅު. 40 ރުފިޔާއަށް މިހާ ގަލަސް ކުޅެ ބަލޯ. ނަމަ ވަރަށް މީރު، އިނގޭ ވަރަށް ޓޭސްޓު ބޮޑު. ވަރަށް މީރު ނަމަ. 40 ރުފިޔާ ދޭނަމަސް މީގެ ރަހަ ވަރަށް މޮޅު. އަގު ބޮޑު ނަމަ 40 ރުފިޔާ ވީ މެއްތަން ބޮޑު. 20 ރުފިޔާ ހެޔޮ ކިޔޯ. 25 ރުފިޔާ ވަސް ހެޔޮ. އަދި މިހާ ސިއްކަ ގަލައްޕުޅި ބޮޅު ހާ، 2 އިންޗި ގަލައްޕުޅި ހާ. އާދެ ނިކުތީ މި ބޭރަށް. ސަދައި ނުރެ ކިޔާ ގޯޗަ ގޯޗަ ހިނާކަވ ނުކެރެ އަޑި ވަރަށް. އިބުރާޒާ. އަޑި ވަރަށް ހިސު ތި މު ބޭރަށް ނިކުތީ މި ގަރަމަ ވީ ބަލަވ. ހަމަ ހަމަ އެތާ އަޑި ވަރަށް ހިސު، އިނގޭ ވަރަށް ހިސު. ދެން އަމުދުން ތިބާނަކަށް ކިޔާރުގެ އަހަރުމެން ކުރި އެންޖޯއެއް ނުފެންނާނެ ވީޑިއޯ ވާކަށް ނެތް. މަ ވަރަށް ޓްރައި ކޮށްފިން ވީޑިއޯ. މަ ވަރަށް ޓްރައި ކޮށްފިން ވީޑިއޯ ކުރެވޭތޯ ބަލަން. ނަމަވެސް ވީޑިއޯއެއް ނުވި. ކިޔާރު މަގޭ އަތް ވާ ވަރެއް ނޫން އިނގޭ. އައިގަން ބައިލާ ގޮމެން ހަމަ މިޔާ މިލުޓަކު ނޫރޭ މަރަކަށް. އައި މުނި އޭތި ވަން. ދެން އެހެން ވެގެން ވޭ ހަމައެކަށް ވީޑިއޯއެއް ނުވި. ނަމަވެސް އަހަރުމެން ވަރަށް އެންޖޯއި ލާބި އިނގޭ އަޑީ. ޗަލޯ. އޮތްތިޔޯ. ދެން ނިކުތީމަ އަދު ހުރައިޒާ، ސޮރީ، ހުރައިޒާ ކޭނި މި. ހުޒައިރާއަކަށް އަމުދުން އެއްޔަކަށް އެންޖޯއިމެންޓެއް ނުވި ކިޔާއިރު. އެއްޔަ އޮބޮއި ނެކާޅަ މީ ޖެކެޓް އެއްޗެއް ލާން ވަރަށް ރުޅިއާނަ ދަރިއެއް މޮއި. އެހެން ވެގެން ވޭ. އެކަމާ ހުރެ މީހާ ހިބި ގޮތަށް އެގޮތަށް ނިދި. މުނި އެންމެން ބަލާ ވާރުން ގެ ހުޒައިރާ ރޯ ވަރު. ދެން މިތަނުން ނިކުމެގެން ދެން އޭތި ކޯލްޑް ޑްރިންކްސް އެއްޗެތި ބުއި މި. ދެން ހީކުރަނީ މިނަކަ މިތާ އޮބޮއިނަ ވަރަށް ކައިރީގެ، ވަރަށް ކައިރީގެ މޮއިދި އަދުރައްޕަލި ވަރަށް ކައިރީގެ މޮއިދި އެތާ ވާޓަރފޯލް އެއްޗެތި އެބާރި. ދެން މަ ހީކުރަނީ މި އެތާ ޖައްސަލާ ދިޔަ ހަމަ އެތާ މިއަކީ އެންމެ 10 ކިލޯމީޓަރ އޮތީ އެތަނުން މިތަން އެންމެ 10 ކިލޯމީޓަރ. ދެން އެތަން ވާޓަރފޯލް އެއްޗެއް ބަލާލާބެ. ދެން އެއްކޮށް ދާން ދެން ބަލާ ގުރޯތި ބާ. ދެން މިއާ ކާރަށް އަރަނީ މި އަރާން ދެން ދާން އަދުރައްޕަލި.